갖고와. 갖고와서 여기 있어. 하담이꺼. 하담이 이거랑 이거랑 먹어요. 저 의자 지가 꼭 지꺼라고 들고와. 들고와 의자. 알았으니까 니꺼나 먹어요. 어디. 하담이가 저 의자 들고와서. 하는거 봐 저 무거운데. 어이구 어이구 어이구. 지가 들고와서. 올라가서 먹으세요. 아이고. 이 포스코에서 지금 사온거. 소라빵 누나가 주라니까. 지도 올라와서 이거. 아이고 근데 넘어질 것 같아. 불안불안하네. 자 요만큼. 요만큼. 음. 요만큼. 지가. 올라와서 지금. 하겠다고. 이 의자를 꼭 들고 다녀요. 지꺼라고. 아이고. 불안불안하네. 하나 먹으세요. 옳지. 아이고. 그게 얼마나 먹고 싶었을까요. 지 누나랑 형아들이 먹는데. 이 빵이 그렇게 먹고 싶어가지고. 이 의자를 저쪽에서 지금 갖고 온거야. 아이고 갖고 왔어요 이 의자를. 맛있어요. 네. 그 소라빵이 그게 그렇게 맛있어요. 코스코. 네. 코스코 갔다가 포도 먹고. 네. 발 조심하세요. 이거 봐. 세상에. 어저께. 응. 아이고. 이거 얼마나 아플까요 이거. 아이고. 진짜 아프겠다. 그냥 문에. 어. 뒤따라 가면서 얘가. 꼬맹이가 문을 닫아버린 바람에 저렇게 됐다는데. 이해가 안돼요. 어허. 지네끼리 있을 때 그랬더니 어떡해요. 포도도 먹고. 누나 미안해. 그래. 누나 예쁘다 해. 응. 같이 먹어. 누나 예쁘다 안돼. 예쁘다. 누나 미안해. 예쁘다 안돼. 아유. 착해라. 그래. 네. 동생은 모르고 했고. 여기 포도 있으니까 포도 먹고. 장난하지 말고. 포도. 포도. 같이. 물이 빡빡하면은. 이게 잼이라고 생각하고. 포도랑 같이 먹으세요. 아이 예쁘다. 응. 누나 예쁘다. 하하. 음. 차가워. 고맙다고. 차가워. 괜찮아. 그래야지. 그러면. 됐어요. 소라빵. 누나. 동생. 저보자. 빵. 빵이야? 빵. 저게 얼마나 먹고 싶었겠어요. 에.